봄에 신기 좋은 플랫슈즈 5가지 첫 번째는 플랫슈즈 전문 프랑스 수제화 브랜드 흑양 제품인데요 특히 착화감이 좋기로도 유명하고 봄에 포인트 주기 좋은 다양한 컬러들이 정말 정말 많아요 하지만 다양한 컬러와 소재가 많아서 결정장애를 유발할 수 있다는 점 두 번째는 미친 갓성비, 심플한 디자인 덕분에 제가 너무나도 애정하는 사푼 제품인데요 가장 큰 장점은 오프라인 매장이 많아서 신어보고 구매할 수 있다는 거 세 번째는 에델라인 제품인데요 결혼식이 많은 봄에 하객룩으로 신기 좋은 페미닌하고 우아한 디자인의 신발이에요 네 번째, 레일체 콕스 저는 여기가 로퍼 맛집인 줄 알았는데 알고 보니 플랫슈즈 맛집이더라고요 하트 팬던트와 스트랩 포인트로 걸리시한 모드가 너무 예쁜 제품이고 아이보리 컬러도 좋네 마지막은 락피쉬 웨더웨어 이 제품은 정말 깔끔한 기본에 충실한 디자인인데 골지 원단이라 흔하지 않은 유니크한 느낌도 있어요 파스텔 컬러로 본분위기 내기에도 딱 좋아요